สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เห็นอยู่นี่ประวัติของดาดาพารวยค่ะ ลาวพัฒนา คลิปนี้เจ๊ตาวางลาวพัฒนาเป็นของมื้อนี้ จะมีอยู่สี่เซียนดังเด้อค่ะ ดาดาพารวย ลุงส่ง รับสายด่วน เลขล็อกหนองบัว สี่เซียนดังค่ะ ถ้าชอบของผู้ใด ถ้ารับชมรับฟังไปนำกันเนาะค่ะ ดาดาพารวยค่ะ วันที่ 17 ที่ผ่านมา 09930 ดาดาเข้าไปวิ่งรูดเนาะค่ะ เข้าไป 9 9 ตัวเดียว ดาดาพารวยคนสวยในช่อง เบิ่งประวัติเพิ่นค่ะ วันที่ 15 ดาดาหลุดไปเนาะ ดาดาหลุดไป เก่าหลุดไปใหม่มาค่ะ กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะ เพิ่นฝากบอกมาว่าเจ๊ตา กราบขออภัยเอฟซีแหน่เด้อ บอกเอฟซีแหน่ ขออภัยหลายๆ แนวทางบ่เข้าบ่เดินว่าซั่น เพิ่นว่า บอกเอฟซีให้หนูแหน่เด้อว่าซั่น จ้า บอกแล้ว เอฟซีเพิ่นกะเข้าใจอยู่ดอกเนาะค่ะ เพิ่นกะใจดีอยู่ กะธรรมดาเนาะ ดาดาฝากมาบอกให้เจ๊ตาบอกให้แหน่ว่าซั่น ขออภัยเอฟซีหลายๆ แนวทางบ่เดินบ่เข้าที่ผ่านมา เพิ่นว่า บ่เป็นหยังเนาะค่ะ เป็นกำลังใจให้กันคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ เอามาเบิ่งดาดาพารวยค่ะ แนวทางใหม่ มื้อนี้มื้อแลงเนาะค่ะ เป็นวันศุกร์ที่ 19 ดาดาพารวยคนสวยในช่อง เด่นค่ะ เด่น เด่นดาดาให้มา 4 กับ 5 ค่ะ 4 กับ 5 สองตัวเหมือนเดิมค่ะ กลับให้พร้อม สองหาง สองตัวสองหางค่ะ น้อยๆ แข็งๆ เน้นๆ เจาะๆ หน่อยๆ เอฟซี ดาดาพารวย 54 45 นี่แหละ 45 54 78 87 ค่ะ สามตัวหนึ่งหาง 745 สี่ตัวค่ะ 7845 เด่น วิ่งรูด ให้ท่อกันค่ะ เด่นเท่ากัน เด่นทั้ง 4 ทั้ง 5 เด้อค่ะ เอฟซี ดาดาพารวยคนสวยในช่องจับตามอง 4 กับ 5 เน้นค่ะ เน้น 45 กับ 78 เน้นสองหาง มีแค่สองหางเนาะ ตัวกลับเพิ่นบ่เน้นดอกค่ะ เพิ่นเน้นให้ตัวนี้ดาดา สามตัวค่ะ ก็หางเดียว 745 สี่ตัวก็หางเดียวค่ะ 7845 นี่ แคปหน้าจอค่ะ เอฟซี ดาดาพารวยคนสวยในช่อง ไผจะไปต่อกับเพิ่น แคปหน้าจอค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางตลอดเนาะค่ะ แคปหน้าจอแล้วได้ไปต่อ ลุ้นกันมื้อแลงค่ะ เป็นวันศุกร์ 2 ทุ่มครึ่ง ต่อไปค่ะ ของลุงส่ง แนวทางของลุงส่งวันที่ 17 ค่ะ แนวทางลุงส่ง 17 ที่ผ่านมา กราบขอโทษขออภัยเอฟซีแทนลุงส่งค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ กราบขออภัยหลายๆ บ่เป็นหยังเนาะค่ะ เป็นกำลังใจให้กันคือเก่า 90030 ค่ะ ของลุงส่งบ่เดินบ่เข้า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เจ๊ตาใส่เบิ่งประวัติสองงวดเนาะค่ะ ของลุงส่งเพิ่นเข้าไปเด้ค่ะ วันที่ 15 เนาะ แนวทางก็มีเข้ามีหลุดค่ะพี่น้อง เบิ่งแหน่ประวัติเพิ่น เอฟซีลุงส่งเพิ่นก็ล้นหลามอยู่เนาะค่ะ เพิ่นก็หลายอยู่แล้วเนาะ เอฟซีลุงส่ง เตรียมแคปหน้าจอเด้อค่ะ ไผจะไปต่อกับลุงส่งมื้อแลง กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับแนวทางของลุงส่งที่ให้มาตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ ลุงส่งเนาะ แนวทางวันที่ 19 มื้อแลงนี่ 2 ทุ่มครึ่ง เฮามาไปใหม่ไปต่อกับลุงส่งค่ะ ลุงส่งลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 1 1 ตัวเดียวบนล่างเด้อค่ะ ทั้งบนทั้งล่าง สองตัวนี่สี่หางค่ะ 31 10 17 16 สามตัวค่ะ 713 710 617 ค่ะ วิ่งรูดหนึ่งเนาะ เด่นตัวเดียว นี่ก็เน้นท่อกันหมดค่ะ 31 10 17 16 สามตัวก็เน้นเท่ากัน เน้นท่อกันเด้อค่ะ ทั้งสามหางสามตัว จับตามองค่ะ เอฟซี แคปหน้าจอไว้ลุ้นมื้อแลง 731 710 671 แนวทางลุงส่งค่ะ ลาวพัฒนาของลุงส่ง มาไปลุ้นกันไปต่อไปใหม่เนาะ กับลุงส่ง แคปหน้าจอค่ะ เอฟซี ลุงส่ง แคปหน้าจอ ไปต่อไปใหม่เนาะค่ะ เก่าหลุดไปใหม่มา ไม่เป็นไรเนาะค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ แนวทางของไผต่อไป รับสายด่วนค่ะ รับสายด่วน 099 สามตัวบน 30 ล่าง บ่เข้าเนาะค่ะ บ่มา สองตัว หนึ่งตัวเนาะ หลุดไป บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังใจให้เด้อ รับสายด่วน สองงวดติดค่ะ รับสายด่วนหลุด หลุดแล้วหลุดเลยค่ะ ชัดเจนเนาะพี่น้อง หลุดแล้วหลุดเลย มาไปต่อใหม่ แนวทาง หลุดก็คือหลุด ขอโทษขออภัยเอฟซีหลายๆ ค่ะ แทนรับสายด่วนเนาะ ขออภัยแทนเพิ่นที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เอฟซีผู้เพิ่นเข้ามารับชมรับฟังค่ะ เพิ่นเข้ามาเป็นกำลังแรงใจให้ กราบขอบคุณขอบคุณหลายๆ ค่ะ รับสายด่วนค่ะ ลาวพัฒนามื้อแลง มาไปลุ้นต่อไปใหม่ ไปต่อไปใหม่กับรับสายด่วน แคปหน้าจอไว้ค่ะ ใครชอบแนวทางรับสายด่วนเนาะ เตรียมแคปหน้าจอ รับสายด่วนค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 5 สองตัวสี่หางค่ะ 94 93 52 51 เบิ้ล 99 กับ 55 ค่ะ สามตัวสามหาง 952 594 951 วิ่งรูดค่ะ เพิ่นเด่น 9 รอง 5 สองตัวค่ะ 94 กับ 51 สามตัวค่ะ 594 แคปหน้าจอค่ะ ไผจะไปต่อกับรับสายด่วน กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางรับสายด่วน เอฟซี แคปหน้าจอค่ะ ไผจะไปต่อพิจารณาซ่อมไปนำเพิ่น ลาวพัฒนาเนาะค่ะ ไปต่อค่ะ เลขล็อกหนองบัว ล็อกหนองบัวค่ะ ล็อกหนองบัวที่ผ่านมา วันที่ 17 เนาะค่ะ ที่ผ่านมา 099 30 ค่ะ เพิ่นเข้าไปวิ่งรูด สองตัวมาหนึ่งตัวเด้อค่ะ ล็อกหนองบัว เข้ามา 0 เนาะ วิ่งรูด ก็ยังบ่หลุดเนาะ สายวิ่งสายรูดเนาะค่ะ วิ่งรูดเพิ่นยังบ่หลุด สองตัวบ่เดิน กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ประวัติวันที่ 15 เพิ่นก็หลุดไปเนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง หลุดไป เก่าหลุดไปใหม่มาแล้วค่ะ ขอโทษขออภัยเอฟซีค่ะ แนวทางบ่เดินบ่มาเนาะ จับคู่ไม่เข้าเนาะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง ลาวพัฒนาค่ะ เฮามาไปต่อ วิ่งรูดค่ะ ล็อกหนองบัวให้มา 4 กับ 2 สองตัวสี่หางค่ะ 48 49 21 20 เบิ้ลค่ะ 44 22 สามตัวค่ะ 421 248 วิ่งรูดเด่นท่อกันค่ะ 4 กับ 2 วงกลมให้ท่อกัน เด่นเท่ากันเนาะค่ะ เน้นค่ะ สองหางสองตัว 48 กับ 21 สามตัวสองหางเน้นท่อกันค่ะ 421 248 เอาแคปหน้าจอค่ะ ไผจะไปต่อ กราบขอบคุณขอบคุณเอฟซีทุกท่านเด้อค่ะ ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาเนาะ ลาวพัฒนามื้อแลง คลิปนี้ขอให้พี่น้องโชคดีกันทุกคนค่ะ มื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนา มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ